రామానాయుడు స్టూడియోకి దారేది. హాయ్, వెల్కమ్ టు చాయ్ బకెట్ యూట్యూబ్ ఛానల్. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మనం ఫిలిం ఛాంబర్ దగ్గర నుంచి స్టార్ట్ అవుతున్నాం. ఫిలిం ఛాంబర్ దాటంగానే మనకి రైట్ సైడ్ లో కనపడే ఒక స్ట్రీట్ లోంచి మనం స్ట్రైట్ గా వెళ్లాల్సి ఉంటుంది. మహేష్ బాబు ఇంటికి ఏ విధంగా అయితే వెళ్ళామో అదే రూట్లోనే స్ట్రైట్గా వెళ్తూ ఉంటే మనకి ఇక్కడ యూటర్న్ కనబడుతుంది. యూటర్న్ తీసుకొని మనము అక్కడ నేను యూటర్న్ తీసుకున్నాను. యూటర్న్ తీసుకొని మనం స్ట్రైట్గా వస్తూ ఉంటే లెఫ్ట్ సైడ్లో మనకి ఫిలిం ఛాంబర్కి ఎగ్జాక్ట్ ఆపోజిట్లో ఉన్న స్ట్రీట్లోకి మనం వచ్చేయాల్సి ఉంటుంది. ఇక్కడ మీకు బాటా షోరూమ్ కూడా కనబడుతుంది. స్ట్రైట్గా ఒకటే రోడ్డు వెళ్తూ ఉండాలి. లెఫ్ట్ సైడ్ లో మీరు కనుక చూస్తే ఇక్కడ మనం మహేష్ బాబు ఇంటికి వెళ్ళే రూట్ ఇది. ఇలా కూడా మనం మహేష్ బాబు ఇంటికి వెళ్ళొచ్చు. అలా కాకుండా స్ట్రైట్ గా ఒకటే రోడ్ వెళ్తూ ఉండాలి. రైట్ సైడ్ లో మీకు ఎడ్సీ బిడ్సీ అని కనబడుతుంది. దానికి ఎగ్జాక్ట్ ఆపోజిట్ స్ట్రీట్. ఇక్కడ కావాలంటే మీరు చూడొచ్చు రామానాయుడు స్టూడియో ఎంట్రన్స్ గేట్ కూడా ఉంటుంది. సో రీసెంట్గా రానాకి మ్యారేజ్ జరిగింది. అది ఇక్కడ రామానాయుడు స్టూడియోలోనే జరిగింది. రామానాయుడు స్టూడియోలో సురేష్ ప్రొడక్షన్ ఆఫీస్ ఉంటుంది. రామానాయుడు కలర్ ల్యాబ్, రామానాయుడు ఫిలిం ఇన్స్టిట్యూట్, ఇలా అన్ని రామానాయుడు స్టూడియోలోనే ఉంటాయి. ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఖచ్చితంగా సబ్స్క్రైబ్ మాత్రం చేసుకొని డెడెన్లోకి వెళ్తే మీరు చూడొచ్చు అక్కడ నారప్ప, వెంకటేష్ గారి కొత్త సినిమా నారప్ప, దాని పక్కన అరణ్య అని రానా కొత్త సినిమా పోస్టర్స్ వేశారు. ఇదే రామానాయుడు స్టూడియో ఎంట్రన్స్.